Good afternoon to everybody. Welcome to the today class, the law of property, that we are dealing the easement and the continuation of the easement, and this is the third day for the easement that I am continuing over there. It is a big chapter. That's why it will take one more class also. Yes, now you read what I posted on the screen. Yes. Good afternoon. Cast all your cares and worries into God's hands and see how He cares for you affectionately and watchfully. Yes, that is the point is here. And cast all your cares and worries into the God's hand. Do whatever you want to do it, and left you can keep in the God's hand, and see how He cares for you affectionately and watchfully. So your determination, your grip and your interest, whatever the thing would be there, and you keep it in work and leave the rest of the things in the hands of the God, and I'm sure that that He will come to their rescue and affectionately watchfully. And it is for those who believe in the God. That is my point. So now let us come to the point of our study, that what we are going to deal is in this class. Yes, that we will see that yesterday that we stopped at the asterisks. I put it over here. Now I remove the asterisks. Three, yes. The remedies for the disturbance of easements. That is, what are the remedies would be there for the disturbance of easements? Then the following are the provisions regarding the disturbance of easements. So, number one, right to enjoyment without disturbance. That is another one point. See, you enjoy the property without any disturbance. That is the one point. And with disturbance means any objections would be made. That means you could not enjoy the property without disturbance. So section 32, the owner or the occupier of the dominant, the owner, the owner or occupier of the dominant heritage is entitled to enjoy the easement without disturbance by any other person. So here I did not say dominant tenement, we can say dominant heritage also. So dominant heritage, dominant tenants, both are the same. Means the dominant heritage is entitled to enjoy, means dominant tenement is entitled to enjoy the easement without a disturbance by any other person. So whenever the easement would be there, which you are enjoying it, it should not be with any disturbance. That is the point. If any disturbance means, if any protection would be there, then we cannot claim as it in easement. So illustration, we will see it. As the owner of a house, he is the owner of the house, has a right of way over the B's land. Yes, he is the dominant tenement, and that's why he is having the right of the way over the B's land. That is a servient tenement, or we can say servient heritage. And C unlawfully enters on B's land. Then the third person, C, unlawfully enters on the B's land and obstructs the A in his right of way. So, and A may sue for C for the compensation. Not for the entry, but for the obstruction. So whatever the obstructions he did it, and who is not the owner of the property, where the B is the owner of the property, and the B has given such a right to A to use his land, right of way on his own land, that is a B's land, at that time C unlawfully enters over the premises, at that instance A may sue C for the compensation, not for the entry, no, let him entry it, but keeping the obstruction in his way to enjoy his property, then he can file a suit against C by A. That means A may sue C for the compensation. Because C is an outsider and he made an obstruction. He made the entry on the B's land and he made the obstruction. Obstruction to whom? Yes? Sir. C made an obstruction to whom? Yes, sir. Yeah. On whose land? B land. Whether the C is the owner of the property? No, sir. Because he say C unlawfully enters. Means C doesn't have any right to enter the B's property. And moreover, if he entered, it doesn't matter to A, but he kept the obstruction in his way. In his way means A's way. That is the point. So he can sue, means A can sue C for the compensation. Not for the entry, but for the obstruction he kept it over there. Yes, that is the one of the obstruction. The second is suit for the disturbance of easement. That is section 33.
the owner of any interest in the dominant heritage or the occupier of such heritage may institute a suit for the compensation for the disturbance of the easement or of any right accessory thereto, provided that the disturbance has actually caused substantial damage to the plaintiff. So here the plaintiff, who is the plaintiff? Yes? Who is the plaintiff here? A is the plaintiff, sir. Yes, that is A is called a dominant heritage and A is called dominant tenement and A is enjoying the property on somebody's land, but somebody has come over there and made such a disturbance on the land not to use it. Then where the substantial damage is caused to A because he could not reach to his house without any difficulty. He reached the house by taking all the round or there is no other round also there. Then a substantial damage happened to the plaintiff, and plaintiff here is the dominant heritage or dominant tenement. Let us see the illustration of what it is here. Yes, A places a permanent obstruction in path over which B as a tenant of C's house has a right of the way. So this is substantial damage to C, for it may affect the evidence of his reversionary right to the easement. So what is the damage caused whenever he wants to take the reversionary right of the easement? At the time, this obstruction, permanent obstruction, is a damage to him, a substantial damage to him, because he has deshaped, means he make the shape of the pathway by keeping obstruction, he hindered it. That way he changed the land over there where he kept the obstruction, which is permanently there. And at that instance, a substantial damage is happened to the A, who is enjoying the property in the form of a dominant heritage or dominant tenement. That's why A can sue substantial damage to C here in this case. So that is the substantial damage caused. Even A can make it out. Not only A, even the person who is the owner of the property, where the property obstructed over there by somebody else, even he himself, means servant tenement also can bring an action against the C, because C is a trespasser, number one. Number two, C made the obstruction also, means he spoiled the, not spoiled here, he damaged the property by keeping the obstruction over the right of a person who uses as a dominant heritage. So that was the, if any substantial damage caused over there, he can make it out. Then another illustration B says, A, as the owner of the house, good. Owner of the house is A, good. Has a right to walk along one side of the B's house. So who is the dominant heritage and here servant heritage here? In this example, yes. If you did not understand, then you can say pass on. I will give the answer. A is the servant tenant, sir. B is the dominant tenant, sir. See, I read once. A, as the owner of the house, okay. A is the owner of the house, good. Has a right to walk along one side of the B's house. Now you tell me. He is having a right to walk along one side of the B's house. Then who is the A and who is B in the terms of the easement? A is the dominant heritage, dominant tenement. B is the servant tenement or servant heritage. Because B's property, A is walking. Yes? Yes, sir. That means B is? B is servant to tenement. Servant tenement or servant heritage. And A is dominant tenement or dominant heritage. So that is the actual thing. Now, B builds a veranda overhanging the way, but about 10 feet from the ground. B engages in a veranda. Ekkada darilla. అది కూడా ఎంత హైట్ మీద 10 feet హైట్ మీద అటువంటిప్పుడు హిండ్రెన్స్ చేసిందా అదే చేయలేదా దీన్ని ఏని హిండ్రెన్స్ చేసినట్టా చేయలేదా యూజ్ ఆ రైట్ ఆఫ్ ది వే హిండ్రెన్స్ చేయలేదు సార్ ఎందుకు చేయలేదు చెప్పండి అబ్జెక్ట్ చేసింది కదా సార్ పార్డన్ అబ్జెక్ట్ చేసింది కదా
ఇక్కడ డిస్టర్బెన్స్ వరండా కట్టిండండి, దారి మీద వరండా కట్టిండు 10 ఫీట్ మీద. ఇప్పుడు 10 ఫీట్ మీద వరండా కట్టిండు, వరండా వేసిండు. ఎవరు వేసిండు? బి వేసిండు. ఎవరి ల్యాండ్ మీద వేసిండు? అతని ల్యాండ్ మీద వేసిండు. అతని ల్యాండ్ మీద ఎవరికి రైట్ ఉన్నది? అతనికి ఉంటుంది. ఏ యూజ్ చేస్తాడు కదండి ఆ పాత్ని, వాక్ని. అవును సార్. ఆన్ ద పాత్ ఆఫ్ ఏస్ రైట్. ఏస్ ఎవరికి రైట్ ఉన్నది ఇక్కడ? ఏస్కు రైట్ ఉంది సార్. ఎవరి ప్రాపర్టీ మీద? బి ప్రాపర్టీ మీద సార్. బి ఏం చేసిండు అక్కడ? వరండా కట్టింది సార్. వరండా మీద కట్టి ఎంత మీద హైట్ కి పెట్టిండు? 10 ఫీట్ హైట్. 10 ఫీట్ హై మీద కట్టితే ఇప్పుడు వేను పాస్ చేయలేవా అండి? అందరికెళ్ళి పోలేవా? పోదు సార్. మరి అటు బి అబ్స్ట్రక్ట్ చేసిందా? లేదు సార్. ఎన్ని కొన్ని కాస్ట్ దియే. ఇంకా కాకపోతే ఏంటంటే ఇంకా మంచి పని చేసిండు. వర్షాకాలం వస్తే తడవకుంటా, ఎండాకాలం వస్తే ఎండకుంటా. ఓకే ఓకే సార్. వరండా వేసిండా లేదా? వేసిండు సార్. దానికి అయితే గేట్ అయితే పెట్టలే కదా? నో నో. ఓపెన్ గా ఉన్నది కదా? ఎస్. మరి అక్కడ సబ్స్టాన్షియల్ డ్యామేజ్ ఏమైనా అయిందా? ఏకి యూజ్ పాత్ పాత్ యూజింగ్ ద పాత్ సార్. స్టిల్ ఏ ఈజ్ ఎంజాయ్ ద ప్రాపర్టీ ఓవర్ దేర్ బికాస్ హీ కుడ్ నాట్ వెట్ బై ద రైనింగ్ ఆఫ్ ది వాటర్, హీ కుడ్ నాట్ డ్రైడ్ బై ద బికాస్ ఆఫ్ ది సన్ సన్ షేడ్ హీస్ గెట్ ద సన్ షేడ్ హియర్ బి కన్స్ట్రక్షన్ వరండా ఓవర్ ద రైట్ ఆఫ్ ది పాత్ ఆఫ్ ది అబౌట్ ద 10 ఫీట్ హైట్ దెన్ ఏ కెన్ యూజ్ ద పాత్ ఫ్రీలీ అండ్ దట్ టు బి అండర్ ద షేడ్ నెంబర్ వన్. నెంబర్ టూ, ఇఫ్ ఇట్ రెయిన్స్ హీ విల్ నాట్ బి రెయిన్ అయితే సన్షైన్ అవుతుందా అండి? హీ విల్ నాట్ బి. ఇఫ్ ఇట్ ఇస్ రెయిన్ దెన్ ఏ విల్ నాట్ బి. తడవాడు చెప్పండి, పాస్ అవునండి, నేనే చెప్తా కదండి. ఏ విల్ నాట్ బి డ్రెంచ్డ్ బికాస్ ఆఫ్ ది రెయిన్ వాటర్. తడవాడు ఏ తడవాడు ఏ విల్ నాట్ బి డ్రెంచ్డ్ డ్రెంచ్డ్ DRENCHD బికాస్ ఆఫ్ ది రెయిన్ వాటర్. ఎందుకంటే వరండా ఉన్నది కాబట్టి. సో దిస్ ఈజ్ నాట్ ఏ సబ్స్టాన్షియల్ డ్యామేజ్ టు ఏ. ఏమైనా సబ్స్టాన్షియల్ డ్యామేజ్ టు ఏకి అయిందా ఇంకా? నో సార్. ఇంకే అడ్వాంటేజ్ ఏమున్నది? వర్షంకి తడవకుండా ఉంటుంది, ప్లస్ సూర్యకిరణాల నుంచి కూడా ప్రొటెక్షన్ ఉంటుంది. ఇంగ్లీష్ లో చెప్పండి ఇప్పుడు. సన్షైన్ హి విల్ బి ప్రొటెక్టెడ్ ఫ్రమ్ ద హాట్ సన్ అండ్ హి విల్ నాట్ బి డ్రెంచ్డ్ బై ద రెయిన్ వాటర్ ఆర్ హి విల్ నాట్ బి వెట్ బై ద రెయిన్ వాటర్. Okay, that is the way that you have to give the explanation. Okay, the third point is when cause of action arises for removal of support. Now we will see the section 34. A removal of the means of support to which a dominant owner is entitled to does not give rise to right to recover the compensation unless until substantial damage is actually sustained. Okay, AMO dominant heritage and a dominant tenement. BMO owner of the property. ఏది ల్యాండ్ మీదకి వెళ్ళి నడుస్తాడు, బి ల్యాండ్ మీదకి వెళ్ళి ఏ నడుస్తాడు. ఓకే, బి ఏం చేసిందంటే ఒక ఇటుక పెళ్ళ పెట్టిండు అక్కడ. ఇస్ ఇట్ సబ్స్టాన్షియల్ డ్యామేజ్ హ్యాపెన్ టు ఏ? ఎస్ ఒక ఇటుక పెళ్ళ పెట్టిండండి అక్కడ, ఒక బ్రిక్ పెట్టిండు దారిలో. ఆ దారిలో బ్రిక్ పడ్డదో మరి పెట్టిండో, ఓకే ఎనీవే వీ విల్ రెజ్యూమ్ ఇట్. అప్పుడు ఏనే సబ్స్టాన్షియల్ డ్యామేజ్ అయిందా? ఒక ఇటుక ఉంటే ఏం చేస్తాడండి ఇటుక? ఆ ఇటుక పక్కకు పెట్టి నడుస్తాడు, లేకపోతే ఇటుక మీదకి వెళ్ళి దాటిపోతాడు. హీ వాక్ ఓవర్ ద బ్రిక్ ఆర్ హీ విల్ కీప్ సైడ్ ద బ్రిక్ అసైడ్ ఆర్ హీ రిమూవ్ ద బ్రిక్ ఆర్ ఇఫ్ హీస్ అ ఫుట్బాల్ ప్లేయర్ హావింగ్ ద షూ హీ విల్ కిక్ ద బ్రిక్. Are you following me? Yes, sir. So, nothing has happened to the A merely because keeping. Adhe goda kattindi ankonde. A substantial obstruction is there. Permanent obstruction ayindi goda kadte.
హీ హాజ్ నాట్ సపోజ్ టు. ఒకవేళ గోడ కట్టిండే అనుకుందాం, గోడ పారగట్టిపోతాడు ఇటు. ఎవరు? ఏ, ఎందుకంటే డామినెంట్ హెరిటేజ్ ఉన్నది కాబట్టి. హరి ఫాలోయింగ్ మీ? ఎస్, దట్ ఈస్ ద పాయింట్ వాట్ ఐ వాంట్ గెట్. ఏదో ఇటుక పెళ్ళి ఉన్నది, లేకుంటే ఏదన్నా చిన్న కొమ్మ పడ్డది అనుకోండి, కొమ్మ తీసిపోవచ్చు కదండి. సో అదే అంటుంది సెక్షన్ 34 లో, ద రిమూవల్ ఆఫ్ ది మీన్స్ ఆఫ్ సపోర్ట్ టు విచ్ ఎ డామినెంట్ ఓనర్ ఈస్ ఎంటైల్డ్ టు డస్ నాట్ గివ్ రైట్ టు ది రైట్ టు రికవర్ ద కాంపెన్సేషన్. ఏంటంటే ఒక ముక్క పడడం వల్ల రైట్ ఆఫ్ ది కాంపెన్సేషన్ లేదు, ఎందుకంటే ఇట్ కెన్ బి రిమూవ్డ్, దేర్ ఇస్ నో సబ్స్టాన్షియల్ డామేజ్ తెలిసి వస్తాయి. ఎవరన్నా మీకు చేయికి దారం కట్టి ఒక పోల్ కట్టేసింది అనుకోండి, ఏది, ఏ దారం, కోట్స్ దారం కట్టింది అనుకోండి, అరే నువ్వు ఇక్కడికి వెళ్ళి పోవద్దు అని దారం కట్టి పెట్టేసింది అనుకోండి, వాడు వెళ్ళిపోయిండు, అది మీకు అది ఫాల్స్ ఇంప్రెజ్మెంట్, ఫాల్స్ రెస్టరెంట్ అవుతుందా అండి? అది రాంగ్ఫుల్ అన్ఫైన్మెంట్ కానీ రాంగ్ఫుల్ రెస్టరెంట్ అవుతుందా అది? ఏం కాదు, దారాన్ని ఇట్లా టిక్ అని తీసేసి వెళ్ళిపోవచ్చు. అదే అక్కడ ఒక ఆల్ సీజన్ డాగ్ని పెట్టిండు ఏం కట్టకుండా, అప్పుడు చెప్పండి. కుక్క అది ఆల్ సీజన్ అది వెళ్ళలేదు, పక్కకి ఏలు పక్కకి తీస్తుంది, కరుస్తుంది, అది నిలబడకాడ నిలబడాల్సిందే అంతే. కుక్క ఏంటంటే పక్కకు కాలు పెట్టింది అనుకోండి అది అది ఎత్తది బయట తెత్తది, కాబట్టి దాన్ని ఏమంటారు అప్పుడు, రాంగ్ఫుల్ రెస్టరెంట్ అంటాము దాన్ని. రాంగ్ఫుల్ రెస్టరెంట్ అవుతుంది, రాంగ్ఫుల్ కన్ఫైన్మెంట్ కూడా అవుతుంది, ఎందుకంటే ఎటు ఎటు కాలు పెట్టినది కుక్క కరుస్తుంది మీకు. నిలబడితే గర్వదు, ఎందుకంటే చెప్పిపోతాడు, ఇఫ్ యూ ఎస్కేప్ ట్రై టు బైట్ హిమ్, ఇఫ్ యూ మూవ్స్ ట్రై టు బైట్ హిమ్, కాబట్టి ఏం చెప్తుంది, అక్కడనే కూర్చొని ఏం చెప్తుంది, ఇప్పుడు కదల కూడా చెప్తుంది. దాన్ని ఏమంటారు, రాంగ్ఫుల్ రెస్టరెంట్ కూడా అనొచ్చు, రాంగ్ఫుల్ కన్ఫైన్మెంట్ కూడా అనొచ్చు. పోతే అయితే సరౌండింగ్ ఏం గోడలు లేవు అక్కడ, అయినా యూ కెన్ సే ఇట్ ద రాంగ్ఫుల్ రెస్టరెంట్ అండ్ రాంగ్ఫుల్ కన్ఫైన్మెంట్. రెస్టరెంట్ అంటే ఒక దారిలో పోవడం అంటే రెస్టరెంట్ అంటే, కన్ఫైన్మెంట్ అంటే ఏ దారిలో పోకపోవడం అంటే ఇటు 360 యాంగిల్లో పోకపోవడం రాంగ్ఫుల్ కన్ఫైన్మెంట్ అంటే. ఓకే, దట్ ఈస్ అన్ అఫెన్స్. సో దట్ ఈస్ అనదర్. దెన్ ద ఫోర్త్ పాయింట్ ఈస్ ఇంజంక్షన్ టు రెస్ట్రెయిన్ డిస్టర్బెన్స్. సెక్షన్ 35 ఏంటంటే, సబ్జెక్ట్ టు ద ప్రొవిజన్ ఆఫ్ ది స్పెసిఫిక్ రిలీఫ్ యాక్ట్ 1877 అండ్ సెక్షన్ 52-57 బోత్ ఇంక్లూజివ్. బోత్ ఇంక్లూజివ్ అంటే అర్థం ఏంటి? బోత్ ఇంక్లూజివ్ అంటే 50 నుండి 57 వరకు అన్ని, అంటే బోత్ ఇంక్లూజివ్ అంటే 52 కూడా అవుతుంది. 52-57 వరకు సార్. 52-57 అంటే మనం 52 వదిలిపెట్టద్దు. ఓకే సార్. 53 నుండి లెక్క పెట్టద్దు. 52 నుంచి స్టార్ట్ అవుతుంది. 52 నుండి, అందుకోసే బోత్ ఇంక్లూజివ్ అంటారు అక్కడ. బోత్ ఇంక్లూజివ్ అంటే స్టార్టింగ్ అండ్ ఎండింగ్. ఓకే సార్. అది అక్కడ బోత్ ఇంక్లూజివ్ పెట్టడానికి అర్థం ఏంటంటే, 52 కూడా ఉన్నది దాంట్లో, ఇంకా 57 కూడా ఉన్నది దాంట్లో. సో అది అన్నట్టు బోత్ ఇంక్లూజివ్ అంటే అర్థం. అండ్ ఇంజంక్షన్ మే బి గ్రాంటెడ్ టు రెస్ట్రెయిన్ ద డిస్టర్బెన్స్ ఆఫ్ అన్ ఈజ్మెంట్. ఇంజంక్షన్ అంటే ఏంటిదండి? ఎస్, ఇట్ ఇస్ అన్ కోర్ట్ ఆర్డర్ to do particular thing, not to do particular thing, depending upon the nature of it, it will be issued by the a competent court. That is called injunction. Injunction is right and discretion of the court. Discretion of court, sir. Discretion of the court, injunction. You convince the court, the injunction should be issued. Then definitely the judge will issue the injunction, depending upon the nature that you asked for. సో నెంబర్ ఏ ఏమంటుంది, ఇఫ్ ద ఈజ్మెంట్ ఈజ్ యాక్చువల్లీ డిస్టర్బ్డ్ యువర్ కాంపెన్సేషన్ ఫర్ ద డిస్టర్బెన్స్ మైట్ బి రికవర్డ్ అండర్ దిస్ చాప్టర్. అయితే డిస్టర్బెన్స్ మీకు అయింది అనుకోండి, అటేటప్పుడు ఏమవుతుంది, కాంపెన్సేషన్ వస్తుంది. అయితే డిస్టర్బెన్స్ కాంపెన్సేషన్ రాకుండా ఇంజంక్షన్ కూడా అవుతుంది. ఏది, గూడ కట్టిండి అనుకోండి, గూడ కడతాండు ఆర్ పునాది ఎత్తాండు అనుకోండి, ఇంజంక్షన్ తీసుకురావచ్చు, అటేటప్పుడు గూడ కట్టనియరు అంతే, దెన్ యూ కెన్ యూజ్ ద పాత్వే. సో దట్ ఈస్ ద ఈజ్మెంట్ నాట్ డిస్టర్బ్డ్ అన్నట్టు. ఎందుకు, ఇంజక్షన్ వచ్చింది కాబట్టి, ఇంజక్షన్ వచ్చింది కాబట్టి ఈ కుడ్ నాట్ కన్స్ట్రక్ట్ ఇట్. అది ఇఫ్ ద డిస్టర్బెన్స్ ఓన్లీ థ్రిటెండ్ ఆర్ ఇంటెండెడ్. ఒక డిస్టర్బెన్స్ థ్రిటెండ్ ఉన్నది అనుకోండి, ఇంటెండెడ్ ఉంది అనుకోండి, విన్ ద యాక్ట్ థ్రిటెండ్ ఆర్ ఇంటెండెడ్ మస్ట్ నెసెసరీలీ పర్ఫార్మ్ డిస్టర్బ్ ద ఈజ్మెంట్. అయితే అది ఇవాళ కాకుండా రేపైనా అది మెటరలైజ్ అవుతుంది,
or it will cause a disturbance to you, at that time you can claim it. అటువంటి థ్రెటెండ్ చేస్తే ఇంటెండెడ్ అయితే అది డిస్టర్బెన్స్ అవుతుంది. ఇప్పుడు మనం రూఫ్ వాటర్, రూఫ్ వాటర్ ఏమవుతుంది? ఇప్పుడు కొత్తగా సిస్టంలో ఏమున్నది, రూఫ్ వాటర్ ఎక్కడ పడుతుందండి? ఎస్ సార్, పక్కల పెరట్లో పడుతుంది సార్. నో సార్. ఎందుకు? వాటర్ మన దాంట్లో మన ప్లేస్ లో పడుతుంది సార్. మరి ఏం చేయాలి ఇప్పుడు? పైపులు ఎత్తారు కదండి సుధాకర్ పైపులు, ఏ పైపులు వేసి ఏం చేస్తారు, దాన్ని సంపలు దింపుతారు. అది వాటర్ పైన రైన్ వాటర్ కూడా ఏమవుతుంది, సంపలో పోతుంది, సంపలో పోయి పెర్కులేట్ అవుతుంది. ఇది ఎప్పుడైనా అవసరం పడ్డానుకోండి ఆ వాటర్ని కూడా యూజ్ చేసి ఇరిగేషన్కి. ఏది పూల మొక్కలు ఉన్నాయనుకోండి ఆ పూల మొక్కలు కూడా వేసుకోవచ్చు. సో నౌ ఇట్ ఇస్ త్రూ ద పైప్స్ ఇట్ కెన్ బి పాస్ టు ద గ్రౌండ్. ఒకటి ఏది పక్కలలో పెరటి మీద పడకుండా, అయితే 3 ఫీటో 4 ఫీటో 5 ఫీటో వదిలిపెట్టినా అనుకోండి, చిన్నగా ఏం పెడతారండి అక్కడ? ఒక పైప్ పెడతారు, ఆ పైప్కి వెళ్ళి పడుతుంది. అది వాళ్ళ ఇంట్లోనే పడుతుంది. అట్లా పెట్టకుండా పైప్ కొంచెం పొడుగు పెట్టింది అనుకోండి, ఏం పడుతుందండి? పక్కింట్లో పడుతుంది. అయితే ఇక్కడ ఒక లాఫ్ట్ ఆటర్ మీకు కేసులా చెప్పిన, ఏమని, ఏ రూఫ్ వాటర్ ఫర్ ద మోడల్ డిజైన్ ఆఫ్ ది ఓల్డ్ హౌసెస్ ఆర్ ఓల్డ్ ఫోర్ట్స్ ఆర్ ఓల్డ్ ప్యాలెసెస్ ఆఫ్ ది కింగ్, ఆ నోట్లకి వెళ్ళి పడుతుంది. ఏది, నెమిలి నోటు లేకుంటే లయన్ నోట్లకెళ్ళో లేకుంటే ఎలిఫెంట్ నోట్లకెళ్ళో అట్లా పడేటట్టు అక్కడ పెడతారు, అక్కడ యానిమల్ హెడ్ని చూసారా అండి ఎప్పుడన్నా? సినిమాల్లో చూసిండ్రు. ఏది రూఫ్ వాటర్ ఆ నోట్లకి వెళ్ళి పడట్టు, అంటే వాళ్ళ ప్రయోజనం పెట్టి. అయితే అది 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 పెట్టేసింది అనుకోండి, వర్షం పడ్డది అనుకోండి, ఆ వాటరు డిస్టెన్స్ తక్కువ ఉంటుంది అనుకోండి, ఏది ప్రహరీ గోడకు, ఏది సైడ్ గోడకు, అటువంటప్పుడు డెఫినెట్లా ఇట్ ఫాల్ ఆన్ ద నేబర్స్ నేబర్స్ హౌస్ నేబర్స్ ల్యాండ్, డెఫినెట్గా లేబర్స్ ల్యాండ్లో పడుతుంది. సో ఇప్పుడు ఏం చెప్తానంటే ఇక్కడ ఇది పాయింట్లో, ఇఫ్ ద డిస్టర్బెన్స్ ఈజ్ ఓన్లీ థ్రెటెండెడ్ ఆర్ ఇంటెండెడ్, ఇంకా అది కాలే డిస్టర్బెన్స్, కాకపోతే ఏమవుతుంది, అవుతుంది. ఎప్పుడైతుంది? వర్షం పడ్డప్పుడు అవుతుంది. సో ఇఫ్ యు ఆర్ కీపింగ్, దాన్ని ఒక ప్రత్యేకమైన పదం ఉన్నదండి, దాన్ని యానిమల్ ఆ మూతిని అట్లా పెట్టేటి రూఫ్ వాటర్ పడేట్టు చేయడానికి ఒక ప్రత్యేకమైన పదం చెప్పాను నేను. వెన్ ఐ స్టీకింగ్ ద లాఫ్ స్టార్ట్ Can you tell me what is that name? మీకు గార్గోయల్ అన్నా నేను అక్కడ. అప్పుడు ఏమన్నా నేను గార్గోయల్ అన్నా నేను అక్కడ. ఆ గార్గోయల్ ఎట్లుండదు మీకు ఇప్పుడు చూపెడతా. ఒక ఫేస్ ఉంటుంది అంతే, ఏదైనా ఫేస్ కావచ్చు. ఇది స్పెల్లింగ్ గార్గోయల్, GARGOYL. ఇప్పుడు చూసారా, ఇది హైలైట్ చేస్తుంది చూడండి. చూసారా ఇప్పుడు? ఓకే ఓకే సార్. ఎట్లున్నాయి మూతులు, ఎట్లున్నాయి తెలుసుకొని ఉన్నాయి సార్. అందులోకి వెళ్ళి వాటర్ వస్తుంది, వాటర్ పడుతుంది. సో కీపింగ్ ఏ గార్గోయల్ ఆన్ సంబడీస్ ల్యాండ్ టువర్డ్స్ సంబడీస్ ల్యాండ్ టు ద డైరెక్షన్ ఆఫ్ సంబడీస్ ల్యాండ్ దట్ రిటెండెడ్ కాలేదు ఇంకా అవుతుంది. అది ఎప్పుడు? వెన్ రైట్ ఇక్కడ చూసింది కదా ఆర్కిటెక్చర్, స్పెసిఫికల్లీ గోతిక్ ఆర్కిటెక్చర్ గార్గోయల్ కార్వ్డ్ ఆర్ ద ఫార్మ్డ్ గ్రొటెస్క్యూ విత్ ఎ స్పౌట్ డిజైన్ టు కన్వే ద వాటర్ ఫ్రమ్ ఎ రూఫ్, చూసారా, అండ్ అవే ఫ్రమ్ ద సైడ్ ఆఫ్ ది బిల్డింగ్, దేర్ బై ప్రివెంటింగ్ ద రైన్ వాటర్ ఫ్రమ్ రన్నింగ్ డౌన్ మెసనరీ వాల్స్ అండ్ ఇరోడింగ్ ద మోర్టార్ అండ్ మోర్టార్ బిట్వీన్. ఇరోడింగ్ అంటే తీసేయడం, నరికేయడం, ఇరోడింగ్ ఇరోజన్ అంటారు చూడండి. ఎందుకంటే గోడ మీకు వెళ్ళి పడ్డది అనుకోండి, ఆ వాటర్ కారుతా ఉండదు అనుకోండి, అది వార్న్అవుట్ అవుతుంది. కాబట్టి ఏం చేస్తారంటే గార్గోలు పెడతారు అక్కడ. గార్గోలు పెట్టే వాళ్ళు ఏదైతే ఆ మ్యాన్షన్ ఉన్నది కదా గోడకు తట్టి గోడ తడవకుండా ఆ రూఫ్ వాటర్ ఏమైతే బయటికి పడుతుంది. ఇస్ ఇట్ క్లియర్? దాన్ని ఏమనాలి ఇప్పుడు? గార్గోయల్ స్పెల్లింగ్ GARGOYLE. ఇంతకుముందు విన్నారా అండి మా లాఫ్ టాటల్, నేను చెప్తానండి ఇది ఇన్ ఆంటిసిపేషన్ లో, అది ఇన్ ఆంటిసిపేషన్ దట్ ఏ న్యూసెన్స్ ఈస్ గోయింగ్ టు బి క్రియేటెడ్, ఆంటిసిపేషన్ ఏ న్యూసెన్స్ విల్ బి క్రియేటెడ్
By keeping the gargoyle towards somebody's house, it is nothing but a anticipatory nuisance and kada. Okay, let us come to the point. Ikkada the same point. If the disturbance is only threatened or intended, when the threatened or intended must necessarily be, if performed or disturb the easement. Because perform aite, disturb aite, aite, yes, injection avutundi. Inka kaaledu kada, aitudi, kaaledu kada, aitadi. అప్పుడు ఇంజంక్షన్ కూడా తీసుకోవచ్చు. ఇప్పుడు ఆంటిసిపేటర్ బెయిల్ ఎందుకు తీసుకుంటారండి? బిఫోర్ తీసుకుంటారు సార్. ఎందుకు తీసుకుంటాడు? హి నోస్ దట్ హి ఇస్ గోయింగ్ టు బి అరెస్టెడ్ అండ్ పుట్ బిహైండ్ ద బార్. ఇది కస్టడీలో పోతాడు, ఇది జ్యుడిషియల్ కస్టడీ లేకుంటే పోలీస్ కస్టడీ, మొత్తానికి కస్టడీలో వెళ్ళిపోతాడు జైలుకి. కాబట్టి ఏం చేస్తారు? ముందుగానే బెయిల్ తీసుకుంటాడు, ఆంటిసిపేటర్ బెయిల్. ఎస్ నో యా. నెక్స్ట్ కమ్స్ టు ద అబేట్మెంట్ ఆఫ్ ది అబ్స్ట్రక్షన్ ఆఫ్ ఈజ్మెంట్. ఈ అబేట్మెంట్ అంటే ఏంది? రెండు మీనింగ్స్ ఉన్నాయి. ఏబిఏటిఈఎంఈ అబేట్మెంట్ ఒకటి ఉన్నది, ఏబిఈటిఈఎంఈఎన్టి అబేట్మెంట్ ఒకటి ఉన్నది. ఇది అబేట్మెంట్ అంటే రిమూవల్, ఆ అబేట్మెంట్ హెల్ప్. ఏబిఈటి అరే కత్తేదరా అని అనుకోండి, ఇప్పుడు కత్తి అందించిండు అనుకోండి ఎవడన్నా పక్కోడు, అది అబేట్మెంట్ ద క్రైమ్ అవుతుంది. అందించినడు కూడా ఈక్వల్లీ లయబుల్, కొట్టినడు కూడా ఈక్వల్లీ లయబుల్. అచ్చా అక్కడ పక్కగా అంటే ఇఫ్ ఈజ్ వెయిటింగ్ ఆన్ ద డోర్ అండ్ వాచింగ్ సంబడీ ఈజ్ నాట్ కమింగ్ ఓవర్ దేర్, వాడు కూడా ఈక్వల్లీ లయబులే. ఎందుకు? కాన్స్పిరసీ సెక్షన్ 128 120B. అందరూ ఆ గడప దగ్గర ఉన్నోడు కూడా బాధ్యత వహిస్తాడు, ఎందుకంటే కామన్ ఇంటెన్షన్ ఉంటుంది వాళ్ళ. సో దట్ ఈస్ ద పాయింట్. అబేట్మెంట్ అంటే రిమూవల్, అబేట్మెంట్ అంటే హెల్పింగ్. సో అబేట్మెంట్ ఆఫ్ ది అబ్స్ట్రక్షన్ ఆఫ్ ది ఈజ్మెంట్ సెక్షన్ 36 ఇస్ నాట్ విత్ స్టాండింగ్ ద ప్రొవిజన్స్ ఆఫ్ ది సెక్షన్ 24, ద డామినెంట్ ఓనర్ కెనాట్ హిమ్సెల్ఫ్ అబేట్ ఎ రాంగ్ఫుల్ అబ్స్ట్రక్షన్ ఆఫ్ ఎన్ ఈజ్మెంట్. అసలు ఏంటిది ఎలిస్ట్రేషన్ చూస్తే మనకు తెలుస్తుంది మొత్తం. ఈ ఇల్లస్ట్రేషన్ మీరు చదవండి చూద్దాం. దిస్ ఇల్లస్ట్రేషన్ విచ్ ఐఎమ్ హైలైటింగ్ ఇట్. ఎస్ దిస్ ఇల్లస్ట్రేషన్ ఏ హ్యాస్ ఎన్ ఈజ్మెంట్ టు లే పైప్స్ ఇన్ బీస్ ల్యాండ్ టు కన్వే వాటర్ టు ఏస్ సిస్టమ్. ఏ మే ఎంటర్ అండ్ డిగ్ అండ్ ల్యాండ్ ఇన్ ఆర్డర్ టు మెండ్ ద పైప్స్, బట్ ఈ మస్ట్ రిస్టోర్ ద సర్ఫేస్ టు ఇట్స్ ఒరిజినల్ స్టేట్. అంటే ఏం అర్థమైందండి? ఏ ఇస్ ఎన్ ఈజ్మెంట్ టు లే పైప్స్ ఇన్ బీస్ ల్యాండ్ సార్. ఎందుకు ఆ పక్కెళ్ళి బికాస్ దేర్ ఇస్ ద సోర్స్ ఆఫ్ వాటర్ దేర్, సో హీ కెనాట్ క్యారీ ఆన్ ద పార్ట్. ఆ సోర్స్ ఆఫ్ ది వాటర్ నుండి ఏంటంటే ఈజ్మెంట్ రైట్ ఉన్నది కాబట్టి ఎవరికి ఏకు ఉన్నది, ఎవరి ప్రాపర్టీ మీద బి ప్రాపర్టీ మీద. ఏం చేస్తాడు? ఏ బి దగ్గర పోతాడు అంటే ల్యాండ్ మీద పోతాడు. ఏం చేస్తాడు? ల్యాండ్ మీద తవ్వుతాడు. తవ్వి ఏం చేస్తాడు? లోపల పైపులు ఎత్తాడు. మళ్ళీ పైపులు వేసిన తర్వాత ఏం చేస్తాడు? సర్ఫేస్ ని మళ్ళీ యాజ్ యూజువల్ గా చేస్తాడు. ఏది? యాజ్ ఇఫ్ ఇట్ ఈస్ నాట్ డగ్, పూర్తి చేస్తాడు, మంచి క్లియర్ చేస్తాడు. ఇప్పుడు మన మున్సిపాలిటీ తిరిగి కాదు, వేసింది అనుకోండి, బొంద దవ్వింది అనుకోండి, మరి ఎవడు దుడిపోవాలి? అది మనమే దుడిపోవాలి అది. సో వాట్ దిస్ పర్సన్ ఈ లేస్ ద పైప్స్ బట్ హీ విల్ మేక్ ద సర్ఫేస్. ఇక్కడ చూసిందా మస్ట్ రెస్టోర్ అన్నాడు ఇక్కడ. హీ మస్ట్, హీ అంటే ఎవరు? డామినెంట్ హెరిటేజ్ హూ ఈస్ ఎంజాయింగ్ ద వాటర్. హీ మస్ట్ ఏమంటాడు? రెస్టోర్ అంటే పాతగా ఎప్పుడైతే తువ్వక ముందు ఉంటుందో ఆ విధంగా చేయాలా. ఏం చేయాలా? సర్ఫేస్ చేయాలా. ఏ సర్ఫేస్ చేయాలా? ఎర్త్ సర్ఫేస్ చేయాలా. హూ ఇట్స్ ఒరిజినల్ స్టేట్. అటువంటప్పుడు మాత్రం అది ఈజ్మెంట్కి డిస్టర్బెన్స్ కాదు, ప్లస్ హిండ్రెన్స్ కూడా లేదు, ప్లస్ బీస్ ప్రాపర్టీ ఈజ్ నాట్ గోయింగ్ టు స్పాయిల్డ్. బీస్ ప్రాపర్టీ ఏమైనా స్పాయిల్ అయిందా అండి? నో సార్. సపోజ్ అక్కడ షాబాష్ బండ్లు ఉన్నాయనుకోండి, వాడు షాబాష్ బండల్ని తీసేసి ఎత్తాడు కిందికి వెళ్ళి, వేసి మళ్ళీ షాబాష్ బండ మంచిగా పరుతారు. దెన్ నథింగ్ ఈజ్ విల్ బి నోన్. ఇప్పుడు సబ్మర్సివ్ పైప్స్ ఉన్నాయండి, ఏది పంపు బోర్వి కనబడతా అంది, ఎక్కడికి వెళ్ళి బోర్ ఉన్నది, ఎక్కడ ఒక వైరే పోతుంది అంతే. యూ కెనాట్ సీ ఈవెన్ ఎవ్రీథింగ్ యూ కెన్ జస్ట్ యూజ్ ఇట్ ఓన్లీ వైర్. ఆ వైర్ కూడా ఏం చేస్తుంది తెలుసా? లోపలికి వెళ్ళి పెట్టి గోడకు పెట్టి లోపలికి అసలు వైర్ కూడా కనబడదు అది.
నా వైర్ కనబడదు, నా పైపులు కనబడవు, నీ ఏం కనబడదు. అన్ని లోపలికెళ్ళి ఉంటాయి, గోడలకి వెళ్ళి ఉంటాయి. ఒక స్విచ్ చేస్తాడు, ఆన్ అవుతుంది, నీళ్లు పైకి ఎక్కుతాయి. ద వాటర్ విల్ బి పంప్డ్ ఫ్రమ్ ద సమ్ ఆర్ ఫ్రమ్ ద అండర్ గ్రౌండ్ వేర్ ద సబ్మర్సివ్ పై మోటర్ ఈజ్ దేర్. సో నథింగ్ ఈజ్ డ్యామేజ్డ్ ఓవర్ దేర్ ఎనీ ప్రాపర్టీ. ఇట్ కమ్స్ టు ద ఓన్లీ సర్ఫేస్ ఆఫ్ యాజ్ ఇట్ ఈజ్. సో అటువంటిప్పుడు నథింగ్ ఈ బి డిస్టర్బ్ టు ద బీస్ ప్రాపర్టీ. సో దట్ ఈస్ వన్ ఆఫ్ ది ఎగ్జాంపుల్ వేర్ యూ కెన్ సే ఇట్. సపోజ్ అనదర్ ఎగ్జాంపుల్ డిఈఓ సో మెనీ. ఈ ఈజ్ అ స్మాల్ ఎగ్జాంపుల్. కెన్ యూ రీడ్ ఈ దిస్ వన్ విచ్ ఈస్ హైలైటెడ్? A as owner of a certain house has a right of way over B's field. A may remove rocks to make the way. అంటే ఏంటి దండి? A as owner of a certain house, sir. ఓన్ ఓనరు. మరి డామినెంట్ హెరిటేజ్ ఎవరిది, సర్వియంట్ హెరిటేజ్ ఎవరిది ఇక్కడ? అంతా టైం కలుగుతుందా అండి? ఎవరు ఎంజాయ్ చేస్తారు, ఎవరు ఎంజాయ్ చేస్తారు, వాళ్ళు డామినెంట్ టోర్నమెంట్ అవుతారండి. ఎవరు ఎంజాయ్ చేస్తారు ఇక్కడ? బి ఫీల్డ్ ఉన్నదండి, బీది. మరి ఎవరు ఎంజాయ్ చేస్తానంటే ఏ ఎంజాయ్ చేస్తాను అనాల. ఎవరు డామినేట్ చేస్తారు? ఏ డామినేట్ సార్? ఎవరి ప్రాపర్టీ మీద? మరి బి ఏంటిది? సర్వియంట్ టెనమెంట్ ఆర్ సర్వియంట్ హెరిటేజ్. ఏమే సపోజ్ బి ఆ వే మీద ఒక ఒక రాక్ ఉన్నది, ఏదో రాక్ ఉన్నదో, బండ ఉన్నదో, ఏదో ఉన్నది అక్కడ. అయితే ఏ ఆ రాక్ని తీయలేడా అండి? ఆ బండిని తీయలేడా? ఆ ఇటుకని తీయలేడా? తీసి మళ్ళీ అడ్జస్ట్ చేసి పెడతారు సార్. తీయడం కాదు, అది అన్నెసరీలో పడ్డది అనుకుందాం అక్కడ రాక్, ఆర్ బండ ఉన్నది అనుకుందాం. ఆ బండ తీసి పక్కకు పెడతాడండి. దారిలో పెట్టకుండా ఏం చేస్తాడు? పక్కకు పెడతాడు. ఈజ్ ఎనఫ్. ఇఫ్ ఏ కామన్ మ్యాన్ ఆల్సో, ఏ ప్రూడెంట్ మ్యాన్, మీకు ఏదన్నా ముళ్ళు కనబడ్డది అనుకోండి, ఏది దారిలో, ఏం చెప్తారు మీరు? దాటిపోతారు సార్? తీసి పక్కకేస్తారండి. అది అది ఏంటంటే, ఇది దట్ ఈస్ ఏ వన్ ఆఫ్ ది వే ఆఫ్ గెటింగ్ ద సాల్వేషన్ ఆర్ మోక్షం. సో దట్ ఈస్ ఏ రిమూవ్ అ రాక్ టు మేక్ ద వే. ఆ పక్కకి తీసి పడతాడు, మరి దారి దారి ఉంటుంది, నడుస్తాడు. ఇక్కడ ఏమైనా ఏమైనా డిస్టర్బెన్స్ అయిందా? అయింది ఏకు? నో సార్. అదే బి దారిల గోడ కట్టింది అనుకోండి, అటువంటప్పుడు మీకు డిస్టర్బెన్స్ అయింది. అప్పుడు ఏం చేస్తాడు మరి? ఏ ఇంజంక్షన్ తీసుకొస్తాడు? ఏమని, అసలు ఇక్కడ గోడని లేదు, మరి గోడ తీయాలని తీస్తారు. నాట్ టు కన్స్ట్రక్ట్ ద హౌస్ అని పెట్టుకొస్తాడు. నాట్ హౌస్, నాట్ టు కన్స్ట్రక్ట్ ద వాల్ అంటాడు. సో అది అన్నట్టు ఇక్కడ ఏది డ్యామేజ్ అవుతుందా, కాతలేదా, ఏంటిది అని చెప్తాను. సో అనదర్ ఎగ్జాంపుల్ విల్ సి ఎఫ్. ఏ హ్యాజ్ అన్ ఈజ్మెంట్ ఆఫ్ సపోర్ట్ ఫ్రమ్ బీస్ వాల్. ఇప్పుడు ఇక్కడ చెప్పండి, ఎవరు డామినెంట్ హెరిటేజ్, ఎవరు సర్వియంట్ హెరిటేజ్ ఎఫ్లో? ఏ ఈజ్ డామినెంట్ బికాస్ హీ విల్ ఎక్స్పెక్ట్ ద సపోర్ట్ ఫ్రమ్ ద బీస్ వాల్ బికాస్ హీ విల్ ఎంజాయ్ ద హిస్ లోడ్ బేరింగ్ పిల్లర్ నీడ్ ద సపోర్ట్ ఆఫ్ ది బీస్ ల్యాండ్ అండ్ బీస్ వాల్ ఫ్రమ్ ద బీస్ వాల్. సో ద వాల్ గివ్స్ ఏ ద గివ్స్ వే. ఏ మే ఎంటర్ అప్ ఆన్ బీస్ ల్యాండ్ టు రిపేర్ ఇన్ ద వాల్. అటువంటప్పుడు ఏం చేస్తారు? ఏ హ్యాస్ అన్ ఈజ్మెంట్ ఆఫ్ సపోర్ట్ ఫ్రమ్ ద బీస్ వాల్. ఏది బీస్ వాల్ వల్ల, బీ ల్యాండ్ వల్ల ఏదన్నా సపోర్ట్ ఉంటుంది. అటువంటప్పుడు ఏమవుతుంది? ఆ వాలే సపోర్ట్ ఉన్నది అనుకుందాం కాసేపు, ఎందుకంటే వాల్ మీదకి వెళ్ళి మీ వరండా ఉన్నది అక్కడ. ఏ బీస్ వాల్ మీదకి వెళ్ళి వరండా వేసుకున్నాడు, అది హెరిటేజ్, అది వాట్ ఈస్ ఈజ్మెంట్ కింద వేసుకున్నాడు అనుకోండి. అప్పుడు వాల్ పడుతుంది అనుకోండి, వాల్ పడతానంటే మరి అది షెడ్ పడదండి, వరండా కూడా కింద పడుతుంది కదా రూఫ్. ద వాల్ గివ్స్ ద వే. గివ్స్ ద వే అంటే కింద పడడం అన్నట్టు. గివ్స్ ద వే అంటే అది ఏమంటది, క్రాకి అవుతుంది, క్రాక్ అయింది అనుకుందాం. ఏమే ఎంటర్ బీస్ ల్యాండ్, ఏం చేస్తాడు? ఏ బి ల్యాండ్స్ లో పోతాడు. ఎందుకు పోతాడు? రిపేర్ చేయడానికి పోతాడు. దేనికి రిపేర్ చేస్తాడు? వాల్ రిపేర్ చేస్తాడు. ఎందుకు ఇంట్రెస్ట్?
ఆ వాల్ సపోర్ట్ ఏ ఈజ్ ఎంజాయింగ్ వాళ్ళ వరండాకు. సో దట్ ఈస్ ద రీజన్ దట్ వీ కెన్ సే ఎట్ ద టైమ్ ఎస్ హీ కెన్ ఎంటర్ ఇన్ ద బీస్ ప్రెమిసెస్. మనం చెప్పాము సపోజ్ పెయింట్ వేద్దామని అనుకుంటాం అనుకోండి మీ గోడకు, మరి మీ గోడకు పెయింట్ వేయాలంటే అవతలది యువర్ నేబర్స్ ల్యాండ్. ఇప్పుడైతే ఉయ్యాలలు వచ్చినాయి అనుకోండి, క్రేడీలు వచ్చింది, క్రేడీలు వచ్చినా కూడా అది ట్రెస్పాసా కాదా? ఎందుకంటే ఆ క్రేడీలు ఎగ్జాక్ట్లీ ఆన్ ద ల్యాండ్స్ ఆఫ్ ద సంబడి ఎల్స్. సో ఈజ్మెంట్ ఉంటుంది. ఓకే, వన్స్ ఇన్ అకేషన్ దట్ యూ విల్ మేక్ ఇట్ అవుట్, సంక్రాంతికో లేకుంటే పెళ్లికో ఎవరికో వేస్తారు కొన్నాళ్ళు అవి వేసుకున్నారు అనుకోండి. సో ఇట్ ఈస్ ఏ యూ కెన్ హ్యావ్ ఓన్లీ అకేషనల్లీ అండ్ సీజనల్లీ యూ కెన్ మేక్ సచ్ అన్ ఈజ్మెంట్ బట్ నాట్ రెగ్యులర్లీ. హరి ఫాలోయింగ్. సో దట్ ఈస్ ద వన్. ద జీ దట్ అనదర్ ఎగ్జాంపుల్ ఈజ్ ఏ హ్యాస్ అన్ ఈజ్మెంట్ టు హ్యావ్ హిస్ ల్యాండ్ ఫ్లడెడ్ బై మీన్స్ ఆఫ్ ది డ్యామ్ ఇన్ బి స్ట్రీమ్. ద డ్యామ్ ఈజ్ హాఫ్ స్వెప్ట్ అవే బై అన్ ఇనండేషన్. ఏ మే ఎంటర్ బీస్ ల్యాండ్ అండ్ రిపేర్ ద డ్యామ్. సేమ్ మరి ఇది కూడా అంతే. ఈజ్మెంట్ తెలిసింది, టు హ్యావ్ హిస్ ల్యాండ్ ఫ్లడెడ్, ఫ్లడెడ్ అయిపోయింది, ఏది అక్కడ కట్ట వేసుకున్నాడండి, అవతల కట్టక అవతల బీస్ ల్యాండ్ ఉన్నది. మరి కట్టను రిపేర్ చేయాలంటే బీస్ ల్యాండ్ మీద వేసే కదా కట్ట రైట్ చేసేది. మత్తడి అంటే తెలుసా అండి? మత్తడి పోసింది అంటారు కుంట కుంటలల్లా, కుంటలల్లా చెరువు చెరువు మత్తడి పోసింది అంట. ఓవర్ఫ్లో అవుతుందండి మత్తడి పోయడం అంటే, ఒక ఎండింగ్ లా ఖాళీగా ఉంటుంది, ఎక్స్ట్రా వాటర్ ఏమవుతుంది అక్కడికి వెళ్ళి మత్తడి పోతుంది అంటే ఓవర్ఫ్లో అయిపోయింది. అట్లా కాలేదు అనుకోండి, అట్లా కాలేదు అనుకోండి డ్యామ్ కి డేంజర్ ఉంటుంది, ఆనకట్ట అనేది తెలియపోవచ్చు ఏది ఫ్లడ్స్ వచ్చినప్పుడు. మళ్ళీ ఏం చేస్తారు సపోజ్ మత్తడి పోయేదానికి లేదు అనుకుందాం, కాసేపటికి చెరువుకి అలుగు అంటారు సార్ దాన్ని. అది మత్తడి అవుతుంది, అది ఆటోమేటిక్ పోతుంది, కెపాసిటీ దాటంగానే అది అక్కడికి వెళ్ళి పోతూనే ఉంటుంది ఆ లెవెల్ కి. కెపాసిటీ దాటిన తర్వాత గేట్స్ ఓపెన్ చేసినట్టు అటు నుంచి ఫ్లోటింగ్. అయితే మత్తడి లేదనుకోండి గేట్లు ఓపెన్ చేస్తారు. అది సంగతి. సో నౌ ఏ హ్యాస్ అన్ ఈజ్మెంట్ టు హ్యావ్ ఇస్ ల్యాండ్ ఫ్లడెడ్ బై మీన్స్ ఆఫ్ డ్యామ్ ఇన్ బీ స్ట్రీమ్. ద డ్యామ్ ఈస్ హాఫ్ స్వెట్ అవే బై అన్ ఇనండేషన్. ఇక్కడ ఇనండేషన్ అంటే ఏంటిదండి చెప్పండి? ఇనండెడ్, వర్షాలు బాగా పడ్డాయి అనుకోండి, వరిచేను ఉన్నది అది ప్యాడీ ఫీల్డ్, రైస్ ఫీల్డ్ అనద్దండి. ఏమనాలా రైస్ ఫీల్డ్ అంటారా? ఏమంటారు వరి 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 దాన్ని వరేసే చెల ప్లేస్ని ఏమంటారు దాన్ని? మరి పైరు ఉంటుంది చూడండి, ప్యాడీ అంటాము, రైస్ రైస్ అనము, రైస్ ఫీల్డ్ అనము, ప్యాడీ ఫీల్డ్ అంటాము. బాగా ఫ్లడ్ వచ్చినాయి. అయితే ఈ వరి ఎంత ఉంటుంది హైట్ జనరల్లీ? జనరల్ హైట్ ఎంత ఉంటుంది వరికి? డిపెండింగ్ అపాన్ ద వెరైటీ, టూ ఫీట్ ఉంటుంది, టూ అండ్ హాఫ్ ఫీట్ ఉంటుంది, తక్కువ ఉండదు. బాగా వర్షాలు అయితే ఏమిటంటే మీకు వరి పొలం కనబడతానే లేడు, నీళ్ళే కనబడతాను. అయితే దాన్ని ఏమంటారంటే ద ఆల్ ప్యాడ్ ద ప్యాడీ ఫీల్డ్స్ ఆర్ ఇనాండేటెడ్ ఇన్ వాటర్ అంటారు దాన్ని. అది ఇనాండేటెడ్ అంటే అంటే మునిగిపోయినాయి అన్నట్టు అర్థం అండి. ఇనాండేటెడ్ కవర్డ్ విత్ ద వాటర్. అవర్ ఫీల్డ్స్ ఆర్ ఇనాండేటెడ్ ద వాటర్ బికాస్ ఆఫ్ ది ఫ్లడ్స్. అవర్ ఫీల్డ్స్ ఆర్ ఇనాండేటెడ్ యువర్ వాటర్. ఇనాండేటెడ్ అంటేనే జనరలీ వాటర్ అవుతుంది, వేరేతో ఏం కాదు. కాకపోతే అంటే స్పెసిఫికల్లీ పెడతారు ఇనాండేటెడ్ విత్ వాటర్ బికాస్ ఆఫ్ ది ఫ్లడ్స్, బికాస్ ఆఫ్ ది రెయిన్, బికాస్ ఆఫ్ ది హెవీ స్టార్మ్, హెవీ రెయిన్ స్టార్మ్, హెవీ ఫాల్, హెవీ డౌన్ ఫోర్, దాని ఇనాండేషన్ అంటారు మునిగిపోవడానికి మొత్తము. సో దట్ ఈస్ ద ఏవే బ్యాన్ ఇనాండేషన్. ఏమవుతుందండి మొత్తం ఆ డ్యామే ఇనాండేటెడ్ అయిపోతుంది, ఏమైతే డ్యామ్ మీదకి వెళ్ళిపోతుంది అన్నట్టు ఆటోమేటిక్గా. సో ఏమే ఎంటర్ ద బీస్ ల్యాండ్ అండ్ రిపేర్ ద డ్యామ్. అప్పుడు ఏం చేస్తాడు బీస్ ల్యాండ్కి పోయి రిపేర్ చేస్తాడు డ్యామ్, అంటే డ్యామ్ని కొంచెం పెంచడము కానీ
ఆడ దాన్ని డ్యామ్ ఇసుక బస్తాలు వేయడమో ఏదో ఒకటి చేస్తాడు అక్కడ. సో దట్ ఇట్ విల్ నాట్ ద డ్యామ్ విల్ నాట్ గివ్ ద బ్రీ డ్యామ్ విల్ నాట్ గివ్ ద గివ్ ద వే అంటారు దాంట్లో. బ్రీచ్ అన్నారు జనరల్లీ. ద డ్యామ్ విల్ నాట్ గివ్ ద వే అంటారు దాంట్లో. ఓకే, దట్ ఈస్ ద వే ఆఫ్ ఎక్స్ప్రెషన్. దో యూ కెన్ ఎంటర్ ఇన్ ద సంబడీస్ ల్యాండ్ టు కీప్ యువర్ ఈజ్మెంట్ దట్ వాట్ ఆర్ ద రైట్ వుడ్ బి దేర్ యూ కెన్ యూటిలైజ్ ఇట్ అండ్ టు సీ దట్ ద డ్యామేజ్ ఇస్ నాట్ కాస్ట్ ఆర్ డామేజ్ నా ద ఎంజాయ్మెంట్ ఆఫ్ హిస్ ల్యాండ్ విల్ నాట్ బి డిస్టర్బ్డ్. ఓకే, ఎక్స్టింక్షన్ ఆఫ్ ఈజ్మెంట్. ఎక్స్టింక్షన్ అంటే ఏంటిదండి? ఆర్పేయడం అన్నట్టు. ఎక్స్టింగ్విష్ అంటే ఆర్పేయడం. ఎక్స్టింగ్విష్ ద ఫైర్ అంటారు. ఇప్పుడు సమ్ బర్డ్స్ ఆర్ ఇన్ ఎక్స్టింక్ట్ స్టేజ్ అంటారు, అంటే కనబడతలేదు, అంటే తరుగుతున్నాయి అన్నట్టు. అసలు ఆ బర్డ్సే దొరుకుతలేవు. ఇప్పుడు కొలంబస్ మంకీ ఉన్నదండి, అది రేర్ స్పెసీ. అది దాన్ని రెడ్ మంకీ అంటారు. ఆ రేర్ స్పెసీ కొలంబస్ మంకీ యు విల్ నాట్ బి సీన్. దట్ ఈస్ ఇన్ దాని ఎక్స్టింక్ట్ అంటారు. దాన్ని ఎక్స్టింక్షన్ స్టేజ్. ఎక్స్టింక్ట్ అంటే మాయం కావడం, అయిపోవడము, తరిగిపోవడము, ఉండకపోవడము, లేకపోవడము అంటారు. అది ఎక్స్టింక్షన్ బై ఆఫ్ ఈజ్మెంట్. ఏ విధంగా ఎక్స్టింక్ట్ అవుతుంది అంటే తరిగిపోతుంది, పోతుంది, ఉండదు, అంటే సమాప్తం అయిపోతుంది. ఎక్స్టింక్షన్ ఆఫ్ ఈజ్మెంట్ విల్ సీ ఇన్ ద టుమారో క్లాస్. అండ్ టుమారో ఇస్ సండే, దట్ మీన్స్ విల్ మీట్ ఆన్ మండే. అండ్ దట్ ఇస్ ద సేమ్ టైమింగ్స్. నౌ దట్ టైమ్ ఇస్ 3:30. Going to be, if you want to ask anything, you can ask, but see that everything will be recorded. Okay, thank you, sir. Yes, now, what did you, a new thing that you learned today? Sir? What is the new things that you learned today? Kotta yemi telusukunnarandi ivala? Padalu, kanisam cheppandi. ఇనాండేషన్ ఒకటేనా అండి? యానిమల్ ఫేస్ అని చెప్పానా, రూఫ్ అని చెప్పానా, ఓవర్ వాటర్ రైనింగ్ అన్నానా? ఇట్ పాసెస్ త్రూ ఇట్ నాట్ ఎరోడింగ్ ద ప్యాలెస్ మోర్టార్ ఆ ద ప్యాలెస్ బ్రిక్స్. ఏంటిది అది సార్ మర్చిపోయినా సార్? గార్గోయల్, GARGOYLE. YLE sir. Spelling repeat. GARGOYLE. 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 Yes sir. So that is the new word that you learnt it. Inundation also the new word that you learnt it in the today's class. And the people, those who are absent, please inform them, sir, you left the, you did not get the care, you did not have the chance to listen to this lecture of the Professor Hussain. With this, I would like to say thank you very much for your patient listening, and see you in the day after tomorrow, because Sunday, be spent with your family, friends, parents and relatives. That is the end of the meeting. And